অখন দেইক্কো না, যে উল্টো উল্টো হতা হর, তোঁয়ার ভাইয়েরে এনগরি বুঝাই দি, ভালা মতন এনগরি বুঝাই দি, আর এক্কিনি হতার দামও ন দে। ও ভাবি, তুই ন মাইত্তে, ইতাল্লা হতা হই। ইয়াল্লা, কি হবি দি, কি হইতে চাদ্দে চাই হ। ও ভাই, রাগ গুসা ফালা, তোর ফোয়া তোর হাছে লই যা গো। হতাগান হুন, আঁই কল ন দিম, কল তুই দে, ইতে কি হয় চা। ইতে হবি দি, আঁই ঘরত আইলে যাই হুন্দর গরি মানসম্মত গরি মানি লইম। আচ্ছা, তোর ফোয়ারে তোরত্তুন দে কল দিতে মান সম্মান যার গো, আঁই অইলে দিম তোর ফোয়ারে কল। আঁর ফোয়া আঁর হতায় ন আইয়ের, তোঁয়ার হতায় আইবো ন অইবো। এ মিম, এ মিম, চাইক্কা আইয়ো। আছি তো, কি হদ্দে? ইফতারিল্লা হালি আইসক্রিম আনি দিলে, উগ্গো আনি কি কেন? আইসক্রিম আর হান ন যার। আঁই এনে আইসক্রিম হাইতো ন, তুঁই যদি হও তুঁই আইসক্রিম লই আইগো, আঁল্লা এনে বাইন্নি ফেঁজি লইছো। ঠিক আছে, তইলে আম্মা কল দি, তুই তো ঘুমা ছিলে। কি হইয়ে দে আম্মু? ওই যে রে, ঘরত যাইবার কেল্লা আঁর বাফে বলে মানি লইতো চার। অয় তো ঘরত আই ফেলে অইবো, তোরারে সসম্মানে মানি লইয়ুম। আচ্ছা, তইলে আঁরে মানি লইতো চার কেন? তো তুই কি হইয়ো? আম্মা তো আগত্তু লাজি আছিল, আম্মা তো আগত্তু লাজি আছিল, তাইলে আম্মা দে আঁরে কল দিয়েরে হর, ঘরত যাইবার কেল্লাই। আঁই হইদ্দে আঁর বাফ যতক্ষণ কল দিয়েরে ন হইবো আঁরে ঘরত যাইবার লাই, আঁই অতক্ষণ যাইতাম ন। ঠিক আছে, ভালা হাম গইজ্জো এক্কেরে। ওয়ালাইকুম। মার ফুয়া না, এতদিন মানে আর কেন মনে করে আঁরে কল দিবার লাই। হ্যালো। হ্যালো, আব্বু, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ও ফুত। কেন আছস? ভালা আছস না? আছি আব্বু, আলহামদুলিল্লাহ, ভালা আছি। তোর মা তোরে ঘরত আই যাইতো গো হইয়ে, তো তুই আইজো ঘরত কিল্লাই ন যর দে? আঁই তো হইলাম যাইম গি, আঁর বাফে যদি আঁরে কল দি হয় যাইবার কেল্লা ঘরত মাঝে, আঁই মারে ন হই না আঁই ঘরত যাইম গি, আঁই কি ন যাইম হইলাম না? তোর বাপ এক ডাট নি, তুই আরেক ডাট অইজ্জে না? ডাট অইবার কি আছে আব্বু? তোর মায়ও হর, আঁইও হই, তুই ঘরত আই যা। আচ্ছা, আচ্ছা, তো এই আঁর বাফে আঁরে কল দিলে আঁই তারফর যাইম দে। আর হনিকার কলর মাঝে আঁই ঘরত যাইতাম ন। তুই তো আঁরারত্তুন বড় অইয়ে চালার, আঁরার কল আইন ন ফারর দে। আচ্ছা, ঠিক আছে, আব্বু, আঁই তোঁয়ারে ফিরি এর ফরে কল দিয়ুম। আঁই কাইত্তে দিদ্দি। দেইক্কো না, কল্লা হাডি দি, ফোয়া বানাইয়ো দে নাকি বেয়াদব বানাইয়ো দে। আঁই এদিকে কিছু ন জানি, আঁর ফোয়া যদি ঘরত ন আইয়ে, ঘরত হরবার লইবো আলিমের বাপ, হইলে কি আঁই তোঁয়ারে। মরি যাগো। কি আলিমের বাপ, তুই আঁর হতা ন হুনিবে, তুই আঁর হতা ন হুনিবে? কি অইছে, চিল্লাদ্দে কিল্লাই? ইয়া কি তুই আঁর ফোয়া আনি ন দিবে, তুই আঁর ফোয়া আনি ন দিবে? ইয়া কি ফোয়া আঁই ন আনির দে না, আঁই তোরারে কি হই? আঁই হতা হই দে না একবার, হতা একবার যেন হই মানে 100 বার হনর সমান। আঁই হই দে ফোয়ারে আইস্তো হ, আঁই মানি লইয়ুম। আর কি হইতাম তুই? ইয়া তুই কল উগ্গা দিয়ার ফোয়ারে আইস্তো হইলে কি তুই, তোর জাগা কে পড়ি যাবি তুই না? ও বইন, ইতিরে মানা গর। সংসারে তুই শান্তি চাই। আঁর লই এই ঝামেলা গইত্তো মানা গর। আঁই হনো কল টল দিতাম ন ফোয়ারে। ও ভাই, কল উগ্গা দেছো না, ফোয়া ভাই যোগ্য। তুই এ ফাতা না, তুই ইন গরি বেলা না, তোঁয়াত্তু কল দেয় নু জানে, ন থাইক্তো বে ঘরত যাইঙ্গি। দেইক্কো না বাবান, তুই তো নিজে চোগে দেইক্কো, কেনগরি বুঝাইতাম আর। বাজি তে গুরুত্ব নিলে, যিয়ান বুঝে ইয়ান এক্কান বুঝা দে। তুই ও বইন এহন কি হইছে, এক্কান বুদ্ধি দিও না আঁরে। ও বইন, আঁত্তুন উগ্গা ফরিচিত বৈদ্য আছে, ইবার এডে যাইয়েরে হনো এক্কান কিছু গরি চঅ, আঁর ভাই ঠিক অই যাইবো গো। বৈদ্যুরে ফাতা ন যাইতো ও বইন, বৈদ্যুরে তুই না তুই বিশ্বাস ন অয়। ও বইন, তুঁই তারফরও যাই চঅ, হাছা অইলে অইত ফারে। আচ্ছা ঠিক আছে ও বইন, চাই কি অইত ফারে। তার হাছে এক্কান জিনিস আঁই বুঝলাম আইছি দে, বুঝছো না? আঁর মেফোয়া, আঁর মেফোয়ার জামাই, ইতারা দুনোজনে এহন কক্সবাজার যাইয়েরে গেইয়ে দে রে, যাইয়েরে গেইয়ে, ইতারা বর্তমানে ফ্যামিলি নিয়ে মানি লইতো চার, বাপ এক্কানা বেশি গরম, ফোয়ার বাপ বেশি গরম। এহন ফোয়ার বাপ হদ্দে ঘরত যাইবার কেল্লাই যাইলে সসম্মানে মানি লইবো। এহন আঁর মেফোয়া কি ঘরত যাইবো নাকি ন যাইবো? ইয়ানর লাই আবার যাই, আঁর মেফোয়ারে নিয়ে যদি নানা রকম অশান্তি সৃষ্টি গরে এডে ঘরর মাঝে। ইয়ানর লাই বুঝলাম আইছি যে আঁর মেফোয়ারে কি ফাটাইয়ুম নাকি ন ফাটাইয়ুম।